มาพ้อกันตอนบาน บานก็สิเอาจ้ะ บานใหม่ เพิ่งบานมื้อเช้านี่จ้ะ บ่ว่าจะอีหยังเด้อครับ เมื่อฮอดเวลาก็ต้องมีการโรยลาเนาะ โอ้ย มาเมื่อวานพอดีนะจ๊ะเนาะ แม่น ตามอายุเพิ่นครับ เมื่อวานนี่สูบลูก หลอดปานกลางกับหลอดใหญ่ เฮ้ย แต่สิบ่พ้อ แต่สิพ้อได้บานๆ เฮ้ย สาธุ ใหญ่กว่ามันละโงกขาว โอ้ย สุดยอดเลยจ้ะ ทำความสะอาดดีๆ จ้ะ โอ้ย โอ้ย เฮ็ดนี่ก็แซ่บขนาดเลยจ้ะนี่ ขออีกแล้วจ้ะ ลิปสติกนี่ นี่ขึ้นบ้านใดอยู่จ้ะ นี่ ดู อุ้ย งามงามงามจ้ะ อันสอนน้ำสาวเพิ่นเนี่ยปะ แน่นเป็นแน่น ใหญ่เป็นใหญ่เลยจ้ะ ผึ้งแดงขาลาย สวัสดีจ้า สวัสดีในวันที่ 15 มิถุนายน 67 นี่สาวฝนสิพาพี่พาน้องขึ้นมาซอมเห็ดเทิงภูคือเก่านะจ๊ะ ภูทางบ้านคำบาก มาถ่าลุ้นถ่าชมกันว่าสิมีเห็ดเกิดใหม่บ่จ้ะ ไปกันเลยจ้า พี่น้อง ขึ้นมาฮอดหลังภู มาเจอผึ้งแดงออกใหม่ อันนี้สาวฝนสิไปคัดเอาเด้อจ้ะ คุณถ่าติดตามเบิ่งเด้อครับ แม่นจ้ะ แม่น ความโชคหมานสิส่ำใดมื้อนี้เนาะ จ้ะ แต่ว่าคันเพิ่นได้เริ่มจั่งซี้ เห็นซอแซขึ้นมาแล้วก็ แสดงว่ามีสิทธิ์เนาะ แม่นครับ มีลุ้น มีลุ้นจ้ะพี่น้อง ถ้าเพิ่นมาได้เอาเบิดจ้ะ เอาแต่โตที่เอาได้ เฮ็ดแฮงบ่ได้เด้อจ้ะ รุ่นนี้หัวหลุดไวแฮง แม่นครับ แกงแซ่บแกงหวานเด้อครับผม นี่จ้ะ เพิ่นก็สิโปะไว้จ้ะ ครับ ให้เพิ่นใหญ่ ไป นี่ ตัวใหญ่ก็มี จุดมาสีเบิ่งเด้อ จักสามตาเนาะ จ้ะ เจ้าของเฝ้า ไปแน่เนาะ สิทันรอบนี่ เอา เริ่มอีกแล้วจ้า เริ่มอีกแล้ว เดี๋ยวเหยียบไปแล้วเนาะ เดี๋ยวนี้ นั่นครับ โอ้ย ขึ้นมาสอง นี่ที่สิตามเห็ดผึ้งแดงเนาะ ดอกแหกดอกแหลกขึ้นเนาะ ก็บ่เอาจ้ะ ใส่เพิ่นติดเชื้อ เบิ่งจ้ะพี่น้อง นี่น้อยๆ นี่ พวกเรา เปิดออกคันสอง โชคหมานเถอะเนาะมัน พี่น้อง ตุ่มมุกกิกมิกอยู่ นี่ มีอีกอยู่บ่ น้อยจ้ะ น้อย เอ้า ซอบ ว้าย เป็นหมู่เลยจ้า เหยียบด้วยนะ ทางเกือบ อุ้ย เจ้าฝนบ่เห็นเกือบ เห็นกันบ่ วันนี้ก็ได้มาพบพี่พบน้องอยู่เด้อครับ หลังจากที่ปล่อยให้สาวฝนเพิ่น หาเห็ดปลวกอยู่บ้าน เก็บกับแม่เด้อครับ ผมก็ติดงานครับ สิบ่ได้ไปนำเพิ่นหลายมื้ออยู่ครับ มาส่งมาหันเนาะสาวฝนเนาะ จ้ะ สองสามมื้อครับ มื้อนี้ก็เคลียร์งานออกไปได้แหน่จักหน่อยครับ แต่ว่าก็เหลืออยู่ครับ คิดฮอดผู้เลยมาซ้อมนะ แม่น เพราะว่าเฮาก็บ่ได้ขึ้นมาเป็นอาทิตย์พุ้นจ้ะ ครับ ก็เลยพาสาวฝนขึ้นมาภูมาเบิ่ง มาซ้อมพี่น้องจ้า ขออี หาลุ้นหาติดตามเบิ่งครับ ลางเทื่อผมก็บ่ค่อยได้มากับสาวฝนเด้อครับผม จ้า ติดงานติดภารกิจเนาะสาวฝนเนาะ จ้า โอ้ย สีเห็ด งามเนาะ เป็นตาแซ่บเป็นตาหวานแฮงเนาะ ซ้ำแฮงเนาะ ซ้ำ เดี๋ยวหมอเพิ่นนี่น่ะ ปิดไว้ ปิดไว้ ขาแบบเนี้ย ถืกกินจนสิเบิดเลยจ้ะ เห็ดแซ่ เอ้า สาวฝนเปิดเบิ่งข้างหน้า เห็นเห็ดบ่เนาะ ใช่ค่ะ เปิดเบิ่งข้างหน้า โอ้ย นี่บ่ เปิดขึ้น เปิดขึ้น อู้ เห็ดสิบ่ อู้ เห็ดงาม งอกออกๆ งามๆ เลยเด้อจ้ะ นี่ไง เห็ดแซ่บแฮงหลาย กินดอกจนเบิด โอ้ย เสื้อเพิ่นค่ะ เออ ก็เสื้อเพิ่นนั่นน่ะ นี่ตัวแหกเพิ่นเนาะ โอ้ย เอาได้ เอาบ่ได้ก็เอา ขา ได้ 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 เห็นเรื่อยๆ อยู่จ้ะ เอาๆ อยู่จ้ะ เป็นสีเพิ่นลาเนาะ โฮมนี้เนาะ นี่ ดอกเพิ่น ถือว่าดีอยู่จ้ะ พอเรื่อยๆ มันกำลังออกใหม่ เบิดผู้นี่สิมีอยู่สองคนบ่ครับ มื้อนี้ ส่งสิเงียบๆ ครับมื้อนี้ เอ้า ถ้าลุ้นถ้าเบิ่งนำกัน พออีกแล้ว เก็บเลย โอ้ย พี่น้อง มีสิทธิ์หล่นอยู่เด้อจ้ะ อันนี้ก็ถืกกินคักขนาด ใส่ออกๆ นี่จ้ะ นี่ดอกน้อยนึง เดี๋ยวเราสิเอาเพิ่น โอ้ย เห็ดเผิ่งดำ แกงแซ่บเลยเด้อจ้ะนี่ กำลังพอดีแกงแซ่บเลยจ้ะ ขายาวสิ อุ้ย ตัวนี้ อุ้ย มาพ้อกันตอนบาน บานก็สิเอาจ้ะ บานใหม่ ครับ ถึงบานมื้อเช้านี่จ้ะ บ่ว่าจะอีหยังเด้อครับ เมื่อฮอดเวลาก็ต้องมีการโรยลาเนาะ มาเมื่อวานพอดีนะซังเนาะ ตามอายุเพิ่นครับ เมื่อวานนี่สูบลูก เป็นละโงกแดงดง แกงแซ่บหั่นนะจ้ะ แล้วเพิ่นจะไปแกงให้ซ่างกิน ซ่างมาเถอะเด้อจ้ะ แกงละโงก มื้อนี้ว่าแม่น 20 จ้ะ 20 ดอก โอ้ย เมื่อวานนี้พอดี มื้อนี้ก็พอดีดอก บานเฒ่าเนาะ บานใหม่ นี่ครับ ผู้อยู่ไกลครับ เสื้อนี่บ่ต้องห่วงนะจ๊ะ แม่นครับ ต้องมีจ้ะ ถ้าเบิ่งนำกันครับ ว่ามื้อนี้สิพ้อหมู่ที่เพิ่นจูมบ่ครับ หรือว่าเฮาสิบ่พ้อเลยเนาะ สาวฝนเนาะ จ้ะ เพราะว่าก็สิคือเห็นนี่แหละเนาะ สิเห็นก็เอาได้ ก็บ่ได้พ้อเรื่อยๆ เด้อครับ เพิ่งมาพ้อหมู่แรกนี่ นี่ครับ เพิ่งพ้อเด้อจ้ะ นี่ฝนบ่ตกถือเพิ่นจ้ะ อุ้ย ตัวนี้ดอกใหญ่แฮงจ้ะ นี่แม่ อุ้ย เป็นไงเจ้าออก คนบ่มาเนาะ นี่ ใหญ่ๆ อุ้ย ได้แกงหนึ่งเลยจ้ะ ได้แกงแซ่บๆ แกงแดงจ้ะ เจ้าของกินหลายแฮง นี่จะห่อกินจ้ะ พี่น้อง แดงขาลายเด้อนี่จ้ะ ปานแดงสี หุ่นดีแฮง โอ้ เดี๋ยวๆ จ้ะ เอาอย่างนี้จ้ะ ฝั่งนี้อีกจ้า โอ้ย ตัวนี้เห็ดเผิ้งรังแตก แดงรังแตก มันจะได้เป็นโลแล้วบ่สาวฝน โอ้ย โอ้ย แม่งกินเลย มาเลย คนที่สิทันอยู่ เป็นไฟโกรธเลย ตัวนี้เป็นดอกออกใหม่ดอกน้อยเพิ่นจ้ะ โอ้ เอาเนี่ยค่ะ เอาได้สร้างเพิ่นบ่ทันเฒ่า แล้วเพิ่นถือกินเนาะ อุ้ย เอามาหน่อย ก็อ้ายเติบครับ โอ้ย เอา เดี๋ยว เอา เก็บมาเลยเด้อ ครับ อ่ะ ตามลุ้นตามเบิ่งนำกันอีกครับ พี่น้อง เห็ดแซ่บ โอ้ ปวกกินคักแท้เนาะ แซ่บ มันก็แซ่บอยู่ เห็ดเผิ้งถ่าน ตัดเอาเลย เออ แล้วเห็ดเผิ้งเขาถ่าน อุ้ย กำลังเข้าพริกเข้าเกลือดี นะ ตามมาจ้ะ จะให้เขาเก็บผ้าไปเลยจ้ะ งามแฮง เห็ดนี่ก็แซ่บขนาดเลยจ้ะ อุ้ย ขามันเป็นธรรมดาจ้ะ เพิ่นนอนอยู่ พอแล้วจ้ะ ลิปสติก นี่หลอดปานกลางกับหลอดใหญ่ เฮ้ย ก็สิบ่พอ ก็ใส่สอดได้บานๆ เฮ้ย สาธุ ใหญ่กว่ามันละโงกขาว อุ้ย สุดยอดแฮงจ้ะ ทำความสะอาดดีๆ จ้ะ โอ้ย ยังอีกจ้ะ ยังอีก เดี๋ยวเด้อ เดี๋ยวเด้อ ยังอีกอยู่เพิ่นว่าครับ อยู่ไสล่ะ โอ้ ตัวนี้ไข่ขึ้นหลอดนี่จ้ะ ไข่ขึ้นหลอด ไม่ธรรมดา อู้ มีไข่ก็ที มีสองจ้ะ โอ้ นั่น โอ้ย มันขึ้นหลอดก็บ่ต่างจากตัวนั้นจ้ะ ใหญ่แฮง แดงแน่จ้ะ นี่กำลังเริ่ม อ้อ เห็นหม่องกระดอกจ้ะ สีเหลืองก็เป็นเรื่อยๆ เนาะจ้ะ มีลุ้น มีลุ้น โอ้ เห็นหมู่เพิ่นแล้ว ให้ได้ลุ้น ให้ได้เก็บอยู่จ้ะ โอ้ เหลือง ถือกินซ้ำไข่ ยังอีกจ้ะ ไข่ตัวนี้ อุ้ย ขออีกแล้วจ้ะ ลิปสติกนี่ นี่ขึ้นบ้านใดอยู่จ้ะ นี่ เบิ่ง อุ้ย งาม งาม งามจ้ะ อุ้ย พออยู่เลยจ้ะ ตัวนี้เป็นละโงกส้ม ขึ้นแดงเกิดใหม่จ้ะ เกิดใหม่ขึ้นดอกใหม่นะ ไป นี่ดิ เกิดดอกนี้นั่น ถือหัวเลย เอาจ่อ บ่เห็น เกิดใหม่เนาะ เห็ดละโงกยังเหลือออกอยู่จ้ะ งามจ้ะ งาม เห็นอยู่เลย หน่อออกอยู่เด้อจ้ะ จ้ะ น้อยๆ อยู่จ้ะ เอาฟังคุณจ้ะ อุ้ย มีหลุม มีหลุมก็มี โอ้ เท่าถิ่ม ช่างกุ้ง เปิดแฟลชให้พี่น้องเบิ่งเข้าไป ใส่ว่าสิกะเอา จังว่าใหม่เครือเคลียร์เนาะ เห็นบ่ เห็นบ่พี่น้อง เห็นแต่ขามันอยู่ทางไหน พู้น เอาดอกนี้ก่อน เอาไปเพิ่มกันจ้ะ อ๋อ บาดนี้ งามแท้เนาะ เดี๋ยวจ้ะ ตัวข้างล่างเบิ่งก่อนจ้ะ เบิ่งดีๆ ก่อน ใช่ละซากบ่ ดอกมันงอกไปจังใด ไหนสิคะ ไปแกงเจ้าของจ้ะ โอ้ย มันขึ้นบ่ได้เลย อันสอนน้ำสาวเพิ่นเนี่ยปะ แน่นเป็นแน่น ใหญ่เป็นใหญ่เลยจ้ะ ผึ้งแดงขาลาย ใครสนใจก็สั่งกันมาได้เด้อจ้ะ ใหม่ๆ สดๆ หายไปหนึ่งดอก พี่น้องเบิ่งจะการันตีได้ว่าความแซ่บ ขนาดแมงบงกือบักหอยยังมักจ้ะ แซ่บแฮง อุ้ย ขาอีกแล้ว อุ้ย ว่ามันสิเข้า 2 โลกว่าแล้วบ่มื้อนี้เฮา แม่นจ้ะ แต่ให้ได้เป็นเสียงขออยู่เนาะ บ่ทันถือเด้อครับ ติดตามไว้ จ้า แม่นจ้ะ ติดตามไว้ ถ้ามันได้ถือสักครั้งสิบอกจ้า ขอเรื่อยๆ ด้วยจ้ะ เรื่อยๆ แต่คนตัดอีกแล้วครับ งามเลย ใบตองหนาแฮง เห็ดใหม่ๆ สดๆ อู้ ละโงกเข้ามาแล้วครับ ติดตามไว้เด้อครับ บัดมื้อใดสาวฝนสิได้เก็บแบบเป็นแถวให้เบิ่งครับ สิมาซ่อมเรื่อยๆ เนาะ แม่นครับ จ้า สาวฝนพาพี่พาน้องมาสรุปยอดเห็ดมื้อนี้จ้า มาเบิ่งนำกันเลยจ้า โอ้ย ถือว่ามาซ่อมภูบ่เสียเที่ยวจ้ะพี่น้อง มาพ้อเห็ดเกิดใหม่ เห็ดผึ้งแดงขาลายกำลังเกิดใหม่เนาะจ้ะ แต่ว่าบ่ทันหลายเด้อจ้ะพี่น้อง ละโงกก็เห็นห่างๆ จ้ะ เดี๋ยวจักเพิ่นสิเป็นแนวใดก็ถ้าลุ้นถ้าชมนำสาวฝนติดตามไว้จ้ะพี่น้อง เดี๋ยวสิมาซ่อมให้เนาะจ้ะ พิกัดก็ทางภูบ้านคำบากพู้นแหละจ้ะ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์กดแชร์กดติดตามชีวิตเห็ดแหน่เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะ ถ้าลุ้นในคลิปต่อไปว่าสาวฝนกับช่างกุ้งสิได้สิหมานเห็ดหยังให้พี่น้องอีกจ้า สำหรับคลิปมื้อนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า